나만 그래? 일할 때 집중 안 되면 책상 위 장난감 만지작거리게 되는 사람. 근데 그날은 진짜 최악이었어. 일 몰아치는데 스트레스 폭발 직전. 키보드 치다가 문득 보니까 내 키보드가 너무 심심한 거야. 그냥 회색. 아무 매력도 없음. 그래서 에라 모르겠다 하고 포켓몬 키보드 키캡 끼웠거든. 와 진짜 분위기 바로 반전됨. 피카츄 보고 타자 치는데 갑자기 기분이 너무 좋아지는 거야. 회사인데 혼자 미소 짓고 있는 나 보임. 덕분에 스트레스로 폭발할 일도 사라지고 사람들마다 이거 어디서 샀어요? 또 난리. 일상에 귀여움 하나 넣고 싶으면 이거 진짜 필수템임.